हाय स्टूडेंट्स वेलकम टू भास्कर बायोलॉजी वीडियो मन की इंटरमीडिएट सेकंड ईयर जुआलजी संबंधी बॉडी फ्लूइड्स एंड सर्कुलेशन सो टॉपिक लो एनसीईआरटी बुक कवर ब्लड सो रक्तम गुरिंचि मनं चेप्पुकुंटाम अलागे दीनिकि संबंधी कोई वीडियो अलग रक्त संबंधी अंटे प्लास्मा गुरिंचि चेप्पुकुंटाम अदे विधंगा मन की आरबीसी गुरिंचि चेप्पुकुंटाम अदे विधंगा डब्ल्यूबीसी गुरिंचि चेप्पुकुंटाम सो इदि मनकि ई वीडियो मन के अंटे मन की प्लेटलेट्स मन की थ्रोम्बोसाइट्स चुदा विषय ब्लड प्लास्मा 55% रिमेनिंग मन के रिमेनिंग मन की आरबीसी सो रिमेनिंग सब्सटेंस आरबीसी अदे विधा मन की डब्ल्यूबीसी सो अदे मन की प्लेटलेट्स थ्रोम्बोसाइट्स सो मन की एरिथ्रोसाइट्स ल्यूकोसाइट्स मन के थ्रोम्बोसाइट्स मूडू कल मन के 45% उठाई ब्लड सो मन की 55% वरकू मन की प्लास्मा उ सो रिमेनिंग मन के आरबीसी डब्ल्यूबीसी प्लेटलेट्स मूड कल मन के 45% वरकू मन ब्लड जरूर अच्छे मन की आलरे मन की आरबीसी डब्ल्यूबीसी रेडकों सो वीडियो मन के थ्रोम्बोसाइट्स मन प्लेटलेट्स सो दी मन की ब्लड ग्रूप कंप्लीट दिन तरह टॉपिक ब्लड ग्रूप्स मन एनसीईआरटी बुक जरूरी स्टेट सिलेबस सो ब्लड ग्रूप्स नेक्स्ट वीडियो मन की नयन जो सो अभी मैक्सीम चूँ अच्छे थ्रोम्बोसाइट्स इनफर्मेशन सो एनसीईआरटी बुक इंटरमीडिएट पॉइंट इंपॉर्टेंट पॉइंट्स रायडम जरिगिंदि सो अंदुलो मन की थ्रोम्बोसाइट्स सो तेलुगु मन थ्रोम्बोसाइट्स अंत दीन्नि मन इट इज आल्सो कॉल्ड प्लेटलेट्स अंटे वीटिनि मन रक्त फलिकिकलु अनि कूडा अंटाम जरुगुतुंदि सो मन की रक्त फलिकिकलु अन्न थ्रोम्बोसाइट्स अन्न कूडा मनकि ओकटे थ्रोम्बोसाइट्स प्लेटलेट्स ब्लड प्लेटलेट्स रेटे मन फर्स्ट पॉइंट सो सेकंड पॉइंट दीज आर सेल फ्रैगमेंट्स प्रोड्यूस्ड बाय मेगा कैरियोसाइट्स सो चूँ मन की प्रोड्यूस असल मन की प्लेटलेट्स फॉर्म अवुतायंटे इक्कड़ मन की मेगा कैरियोसाइट्स मेगा कैरियोसाइट्स सेल्स उंटाई सेल्स बोन मैरो लो उंटाई अंटे मन ब्लड बोन मेरो प्रोड्यूस अला सो बोन मेरो मेगा कैरियोसाइट्स चाल सैजल बिग सैज मेगा सो मेगा कैरियोसाइट्स सेल्फ फ्रैगमेंटेशन प्रोसेस मन के मुक्कल सो फ्रैगमेंटेशन सो मेगा कैरियोसाइट्स फ्रैगमेंटेशन प्रोसेस मन की थ्रोम्बोसाइट्स प्रोड्यूस जरूरत अंटे फॉर एग्जांपल मेगा कैरियोसाइट फ्रैगमेंट अयिन तर्वात मनकि 1000 वरकु प्लेटलेट्स प्रोड्यूस अवुतायि अंटे मनकि ఒక मेगा कैरियोसाइट्स नुंचि मनकि अदि सेल फ्रैगमेंटेशन इन्वॉल्व अयिन तर्वात मनकि 1000 वरकु प्लेटलेट्स प्रोड्यूस अवडం अनेदि जरुगुतुंदि सो इदंता कूडा मनकि ఏంటి బోన్ మెరల్లో ఉన్నటువంటి ఈ మెగా కారియోసైట్స్ అనేవి ఈ ఫ్రాగ్మెంటేషన్ ప్రాసెస్ వల్ల మనకి ప్లేట్లెట్స్ ప్రొడ్యూస్ అవడం జరుగుతుంది ఇది మోస్ట్ ఇంపార్టెంట్ పాయింట్ గుర్తుపెట్టుకోండి అంటే ప్లేట్లెట్స్ ఎలా ఫామ్ అవుతాయి ఎక్కడ ఫామ్ అవుతాయి ఎక్కడ ఫామ్ అవుతాయి బోన్ మెరల్లో ఫామ్ అవుతాయి బోన్ మెరల్లో ఏ సెల్స్ లో ఫామ్ అవుతాయంటే మెగా కారియోసైట్స్ మరి ఏ ప్రాసెస్ లో ఇవి ప్రొడ్యూస్ అవుతాయి అంటే మనకి సెల్ ఫ్రాగ్మెంటేషన్ అనేటువంటి ప్రాసెస్ లో మనకి ఈ ప్లేట్లెట్స్ అనేవి ప్రొడ్యూస్ అవడం జరుగుతుంది తెలుగులో అంటే ఎముక మజ్జలో सो मन रक्तम एमुक मध्य प्रोड्यूस एमुक मध्य मेगा कैरियोसाइट्स अति पेद्द कणाल कणाल मन मेगा कैरियोसाइट्स कणाल विच्छिन्न विच्छिन्न चेंदुतायि सेल अंटे सेल फ्रैगमेंटेशन मुक्कल मुक्कल अवडं द्वारा मन के इवी अंटे मन की रक्त फलिकल थ्रोम्बोसाइट्स ऐरपड़ताई सो थ्रोम्बोसाइट्स एमुक मध्य मेगा कैरियोसाइट्स विच्छिन्न चेंदन वल्ल ऐरपड़तायि ఒక మెగా కారియోసైట్ విచ్ఛిన్నంతో మనకి నియర్లీ 1000 వరకు మనకి ఈ ప్లేట్లెట్స్ ప్రొడ్యూస్ అవడం అనేది జరుగుతుంది సో ఇది మనకి మోస్ట్ ఇంపార్టెంట్ పాయింట్ గుర్తుపెట్టుకోండి సో నెక్స్ట్ వస్తే మనకి ఏంటంటే ఇంకో ఇంపార్టెంట్ పాయింట్ ఏంటంటే బ్లడ్ నార్మల్లీ కంటెంట్స్ ఒక బ్లడ్ లో మనకి బ్లడ్ ఎంత తీసుకుంటారంటే mm క్యూబ్ క్యూబిక్ మిల్లీమీటర్ తీసుకుందాం క్యూబిక్ మిల్లీమీటర్ బ్లడ్ లో క్యూబిక్ మిల్లీమీటర్ అని చెప్పుకున్నాం ఒక క్యూబ్ తీసుకుంటే ఆ క్యూబ్ తాలూకా లెంగ్త్ అవ్వచ్చు అదే విడ్త్ అవ్వచ్చు అదే విధంగా మన హైట్ అవ్వచ్చు సో పొడవు వెడల్పు అలాగే ఎత్తు మూడు కూడా మిల్లీమీటర్ ఉంటుంది 1 మిల్లీమీటర్ అంటే 3 అంటే పొడవు వెడల్పు ఎత్తు 3 1 మిల్లీమీటర్ ఉన్నటువంటి క్యూబ్ లో మనం బ్లడ్ తీసుకుంటే ఆ బ్లడ్ ఎంత ఆ బ్లడ్ లెంగ్త్ ఉంటాయి అంటే ఇవి 150000 టు 350000 వరకు మనకి ప్లేట్లెట్స్ అనేవి ఉంటాయి సో ప్లేట్లెట్స్ కౌంట్ మాక్సిమం ఆర్బీసీ డబ్ల్యూబీసీ అదే విధంగా మనకి ఈ ప్లేట్లెట్స్ ఈ మూడు కూడా క్యూబిక్ మిల్లీమీటర్ లోనే మనం మెజర్మెంట్ తీసుకున్నాం క్యూబిక్ మిల్లీమీటర్ లో
మనకి ఎంత పర్సెంట్ ఎంత ఎంత వరకు ఉంటాయంటే నెంబర్ ఉంటాయంటే ఇవి 150,000 టు 350,000 బిట్వీన్ లో మనకు ఉండడం అనేది జరుగుతుంది అన్నమాట. ఇది మనకి ప్లేట్ అంటే రక్తంలో రక్తం ఎంత తీసుకున్నాం క్యూబిక్ మిల్లీమీటర్ ఒక క్యూబిక్ మిల్లీమీటర్ లో రక్తం తీసుకుంటే దానిలో మనకి సుమారుగా ఎన్ని ఉంటాయంటే 150,000 నుంచి 350,000 వరకు వీటి యొక్క సంఖ్య అనేది ఉంటుంది. 150,000 నుంచి 350,000 ఇది ఉండడం అనేది జరుగుతుంది. ఇది నెక్స్ట్ పాయింట్. సో ఇది కూడా మోస్ట్ ఇంపార్టెంట్. ఈ నెంబర్ అనేది మూడింటి తాలూకు నెంబర్ కూడా మోస్ట్ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి. నెక్స్ట్ ప్లేట్లెట్స్. ప్లేట్లెట్స్ అనేవి కెన్ రిలీజెస్ ఏ వెరైటీ ఆఫ్ సబ్స్టాన్సెస్. సో ఈ ప్లేట్లెట్స్ అనేవి కొన్ని సబ్స్టాన్సెస్ రిలీజ్ చేస్తాయి. సో ఏ సబ్స్టెన్స్ అంటే ఈ సబ్స్టెన్స్ ఏం చేస్తాయంటే మోస్ట్ ఆఫ్ విచ్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ ద కొయాగ్యులేషన్ ఆర్ క్లాటింగ్ ఆఫ్ బ్లడ్. అంటే బ్లడ్ క్లాట్ అవ్వడానికి కావలసినటువంటి బ్లడ్ కొయాగ్యులేషన్ కావాల్సినటువంటి సబ్స్టెన్సెస్ చాలా వరకు అంటే కొన్ని రకాలైన సబ్స్టెన్సెస్ ని ఈ ప్లేట్లెట్స్ ప్రొడ్యూస్ చేస్తాయి. ఇది కూడా మోస్ట్ ఇంపార్టెంట్. అంటే ప్లేట్లెట్స్ అనేవి మోస్ట్ దీని తరకు ఫంక్షన్ ఏంటంటే బ్లడ్ క్లాటింగ్ లో ఇన్వాల్వ్ అవ్వడం. సో బ్లడ్ కొయాగ్యులేషన్ ఇన్వాల్వ్ అవ్వడం. సో బ్లడ్ కొయాగ్యులేషన్ కావాల్సినటువంటి సబ్స్టెన్స్ అన్నింటినీ కూడా ఇవి రిలీజ్ చేస్తాయి. సో మనకి అదేంటే ADP. సో అదేవిధంగా మనకేంటే సెరటోనిన్. సో ఇటువంటి సబ్స్టెన్స్ అన్ని కూడా ఈ ప్లేట్లెట్స్ నుంచి ప్రొడ్యూస్ అయ్యి ఇవన్నీ కూడా మనకేంటే బ్లడ్ క్లాటింగ్ లో ఇన్వాల్వ్ అవ్వడానికి యూజ్ అవుతాయి. సో మన రక్త ఫలికలు రక్త స్కందనానికి ఉపయోగపడే వివిధ రకాల పదార్థాలను విడుదల చేస్తాయి. ఎటువంటి ADP అదేవిధంగా సెరటోనిన్ పదార్థాలను ఇవి రిలీజ్ చేయడం అనేది జరుగుతుంది. ఇవన్నీ కూడా మనకి బ్లడ్ క్లాటింగ్ లో అంటే రక్తం గడ్డకట్టాలంటే మెయిన్ గా ఉండాల్సిన అంటే మెయిన్ సబ్స్టెన్స్ మనకి ప్లేట్లెట్స్ అనేవి మెయిన్ గా ఇన్వాల్వ్ అవడం అనేది జరుగుతుంది. ఇవి ఇన్వాల్వ్ అవడం కాకుండా ఇవి ఏం చేస్తాయి మళ్ళా సో ప్లేట్లెట్స్ వీటి నుంచి మళ్ళీ కొన్ని సెక్రెటరీస్ రిలీజ్ చేసి సో వాటిని కూడా బ్లడ్ క్లాటింగ్ ఇన్వాల్వ్ అయ్యే విధంగా ఇవి చేయడం అనేది జరుగుతుంది. సో ఇది మనకి నెక్స్ట్ ఉన్నటువంటి పాయింట్. సో నెక్స్ట్ వస్తే మనకి ఏంటంటే ఇక్కడ చూడండి నెక్స్ట్ పాయింట్ ఏ రెడ్యూస్డ్ ఇన్ దేర్ నెంబర్ ఇన్ కేస్ ప్లేట్లెట్స్ తాలూకా నెంబర్ రెడ్యూస్ అయితే అంటే 150,000 కంటే తక్కువ ఉంటే అంటే 150,000 కంటే వీటి సంఖ్య తగ్గితే ఏ రిడక్షన్ ఇన్ దేర్ నెంబర్ కెన్ లీడ్ టు క్లాటింగ్ డిజార్డర్స్. మనకి బ్లడ్ క్లాట్ అవడంలో ఇబ్బంది పడుతుంది. సో ఏదైనా దెబ్బ తగిలితే బ్లడ్ క్లాట్ అవడం అనేది జరగదు. సో మనకేంటే క్లాటింగ్ డిజార్డర్ విచ్ విల్ లీడ్ టు ఎక్సెసివ్ లాస్ ఆఫ్ బ్లడ్ ఫ్రమ్ ద బాడీ. బాడీ నుంచి ఎక్సెస్ గా బ్లడ్ అనేది లాస్ అయిపోవడం జరుగుతుంది. సో మనకి బాడీలో ఉన్నటువంటి ఈ ప్లేట్లెట్స్ కౌంట్ ఎంతైతే మనకి 150,000 టు 350,000 అంటే 150,000 వరకు ప్రాబ్లం లేదు అంతకంటే తగ్గితే సో రిడక్షన్ అయితే వీటి యొక్క నెంబర్ రిడక్షన్ అయితే మనకి క్లాటింగ్ డిజార్డర్స్ అనేవి ఫామ్ అవడం జరుగుతుంది. అంటే బ్లడ్ సరిగా క్లాట్ అవ్వదు. దెబ్బ తగిలితే ఏమో దెబ్బ తగ్గితే అందు నుంచి బ్లడ్ అలాగా మనకి బ్లీడ్ అయిపోతూనే ఉంటుంది అనమాట. దీని వల్ల ఏమవుతుంది లీడ్ టు ఎక్సెసివ్ లాస్ ఆఫ్ బ్లడ్ ఫ్రమ్ ద బాడీ. బాడీలో ఉన్నటువంటి ఎక్కువ బ్లడ్ మనం లాస్ అవడం జరుగుతుంది. సో మనకి ఈ ఫ్యాక్ట్ ప్లేట్లెట్స్ అనేవి అనుకున్న రేంజ్ లో కానీ ఉండగలిగితే సో దెబ్బ తగిలి వెళ్ళనే మనకి బ్లడ్ క్లాట్ అయ్యి బ్లడ్ లాస్ అవడం తగ్గుతుంది. సో మనకి రక్తంలో వీటి సంఖ్య తగ్గితే 150,000 కంటే తగ్గితే రక్తస్కందన అపస్థితులు అంటే రక్తస్కందనం జరగడం అనేది మనకి తొందరగా జరగదు. సో జరగకపోవచ్చు కూడా. సో అలాగే మన రక్తం గడ్డకట్టదు. సో ఈ విధంగా దీనివల్ల మనకి ఏమవుతుందంటే శరీరం నుండి అధికంగా రక్తం కోల్పోవడం జరుగుతుంది. సో బ్లడ్ లాస్ అనేది ఎక్కువైపోతుంది. సో కాబట్టి ఇది చాలా డేంజర్. కాబట్టి ఎప్పుడు కూడా మన బాడీలో ప్లేట్లెట్స్ కౌంట్ ఎప్పుడు కూడా ఉండే విధంగా చూసుకోవాలి. మన డెంగ్యూ ఫీవర్ వస్తుంది మనం చెప్పు డెంగ్యూ ఫీవర్ అలాగే మలేరియా ఫీవర్ లో మనకి ఈ ప్లేట్లెట్స్ కౌంట్ అనేది తగ్గిపోవడం జరుగుతుంది. కాబట్టి డెంగ్యూ ఫీవర్ కొద్దిగా డేంజరస్ గా మనం చూస్తాం. సో కాబట్టి డెంగ్యూ ఫీవర్ లో మనకి ముందు మెయిన్ టెస్ట్ ఏంటంటే ప్లేట్లెట్స్ కౌంట్ టెస్ట్ చేసి సో ప్లేట్లెట్స్ ఇంక్రీజ్ కావాల్సినటువంటి మెడిసిన్స్ అవి కూడా వాళ్ళు పెట్టడం జరుగుతుంది. కాబట్టి ఈ మనకి మాక్సిమం ఏంటంటే క్లాటింగ్ డిజార్డర్స్ అయినట్టు బ్లడ్ క్లాట్ అవడం అనేది జరగకపోవడం అంటే బ్లడ్ సరిగ్గా క్లాట్ అవ్వడం దానికి కారణం ఏంటంటే ప్లేట్లెట్స్ తాలూకు కౌంట్ అనేది తగ్గిపోయింది అనేసి మనం చెప్పుకోవచ్చు. ఇది మనకి థ్రాంబోసైట్స్ గురించి ఉన్నటువంటి ఇంటర్మీడియట్ పాయింట్ ఆఫ్ NCERT బుక్ లో ఉన్నటువంటి మోస్ట్ ఇంపార్టెంట్ మాక్సిమం పాయింట్స్ ఇవే ఉన్నాయి. సో దీని తర్వాత మనం నెక్స్ట్ వీడియోలో మనకి ఈ బ్లడ్ గ్రూప్స్ ఏవైతే అది కూడా మోస్ట్ ఇంపార్టెంట్ టాపిక్. ఇది మనకి కాంపిటేటివ్ పాయింట్ ఆఫ్ వ్యూ కూడా మోస్ట్ ఇంపార్టెంట్. అదేవిధంగా మనకి ఇంటర్మీడియట్ పాయింట్ ఆఫ్ వ్యూ కూడా మనకి MCERT నీట్ పాయింట్ ఆఫ్ వ్యూ కూడా మోస్ట్ ఇంపార్టెంట్ పాయింట్ వీడియో అది నెక్స్ట్ చేసేది బ్లడ్ గ్రూప్స్. సో అది కూడా మాక్సిమం చూడండి. అదేవిధంగా చాలా మంది నా ఛానల్ సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ యాక్టివేట్ చేసుకోలేదేమో. మాక్సిమం చాలా మంది డైలీ వీడియోస్ చేయండి వీడియోస్ చేయండి. నేను డైలీ మాక్సిమం వీడియోస్ చేస్తున్నాను. సో బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. అదేవిధంగా నా వీడియోస్ నచ్చితే మీరు లైక్ చేయండి మాక్సిమం లైక్ అలాగే కామెంట్ చేయండి. సో కొందరైతే రెగ్యులర్గా నా వీడియోస్ వాచ్ చేస్తున్నారు రెగ్యులర్గా కామెంట్ చేస్తున్నారు రెగ్యులర్గా లైక్ చేస్తున్నారు. సో అదేవిధంగా మిగతా వాళ్ళందరూ కూడా నన్ను అలా ఎంకరేజ్ చేస్తాను. ఇంకా ఫర్దర్గా ఇంకా బెటర్గా వీడియో చేయడానికి మాక్సిమం ట్రై చేస్తాను. థ్యాంక్ యూ వెరీ మచ్.